ఎండాకాలం అప్పుడు ఏం పనులు ఉండవు కదా, ఖాళీగా ఉందాం కదా, అట్లా ఉండదండి. కాలాలు మనకు అనుకూలంగానే ఉంటాయి. వర్షాకాలంలో వర్షాలు పడితే బయటికి వెళ్ళలేమనేసి ఎండాకాలంలో ఏంటంటే ఇలాంటి వడియాలు, అప్పడాలు, ఇంకేంటి వంకాయ వరుగులు, మామిడికాయ వరుగులు అలాంటివి చేసి పెట్టుకున్నారనుకోండి, ఇలా వర్షాకాలంలో యూజ్ అవుతాయి అవి. సో ఇప్పుడు నేను చూపించిన పెసర వడియాలు మా అత్తమ్మ పెట్టి పంపించింది. అది ఎట్లా పెట్టిందో కూడా నాకు తెలీదు. నైస్ ఐడియా కదండి. మనం కూడా ఎండాకాలం అప్పుడు టమాటాలు తక్కువ రేటు ఉన్నప్పుడు వడియాలు పెట్టుకుంటే వాటిని స్టోర్ చేసుకుంటే ఇప్పుడు రేట్ ఎక్కువ ఉన్నప్పుడు వాడుకోవచ్చు కదా. అప్పుడప్పుడు బుర్ర కూడా వాడుకోవాలండి. నెక్స్ట్ సమ్మర్ నుండి చూడండి, నేను అన్ని వడియాలు పెట్టేసుకొని అవన్నీ వర్షాకాలంలో వాడుకుంటాను. అప్పుడు మనకి కూరగాయలు రేట్ పెరిగిందన్న బాధ ఉండదు. సో కర్రీ చూసారు కదా, ఈ విధంగా చేశానండి. దాంట్లో కొంచెం చింతపులుసు వేసేసి నీళ్ళు ఎక్కువ వేయాలి. మనం ఫ్రై చేసుకున్న వడియాలన్నీ ఈ వాటర్లో సోక్ అయ్యి మెత్తగా అయ్యేంతవరకు కుక్ చేయాలి. టమాటాలు కూడా వేసుకోవచ్చు, చాలా బాగుంటుందండి. మీరు కూడా ఒకసారి ట్రై చేయండి. మీరు ఎవరైనా తింటే నాకు